觀眾朋友，大家好，歡迎收看客家新聞雜誌。毋知有去過苗栗縣个南庄鄉無？最近幾年，南庄做得講係突然變到當受歡迎，成為熱門个觀光景點。逐擺尞日个時節，都會來大批个觀光客。毋過看起來當鬧熱个後背，其實有當多个問題，像係塞車、垃圾還有噪音个污染。還較分人愁个係，人潮摎商機一向漸漸在該傷害到南庄本旦有个特色。南庄係一隻識鬧熱過又沒落下來个小鎮，因為當地有心人个自覺，正慢慢又建立了自家个特色。表面上看起來，南庄又鬧熱起來了，商機改善了當地个經濟。毋過今晡日節目个第一個單元，記者羅芬生摎范坤峰就愛帶你共下來檢視鬧熱後背个真相。逐擺到了尞日，南庄老街淰淰个攏係遊客，前來體驗這片个自然山水同古樸个鄉村風景。搞巧咧，還使得坐落來食一碗當地个特色美食桂花冰。 就很特別，因為它的那個甜跟一般外面那種糖水的甜不一樣，然後又有那種桂花的香味，就很好吃。 冰糖，還過一種麥芽，𠊎係無用這市面上充斥个盡多个合成个蜜，合成个蜜吼，這下係較無穩定个吼。 用天然方法做个桂花蜜，分當多遊客跈到名聲來。頭家講，尞日个時節，一日使得賣到2000碗。除了自然美景同特色小食，南庄過較吸引人个係佢个人文風情。這係南庄鄉愛鄉協進會个木地板，南庄人當驕傲个社區總體營造，就係對這个木地板開始个。 元旦啊吼，𠊎个協會員啊吼，主要就講愛音樂造鄉，細人仔啊吼，無麼地方好尞啊，無麼地方好搞啊吼，讓細人仔吼，在學習音樂當中个嘛吼，去培養佢个興趣，吼，然後慢慢个佢想到講，欸，社區做麼个東西呢？對音樂造鄉出發，南庄人開始統籌再造自家个家園，也因為恁呢打響南庄个名號。毋單淨有遊客尞日專門來尞，甚至有人歸去到這片買地，建立新家園。 我在台灣各地的風景區跟鄉村呢，哈，可以說走得很普遍，花了這三四年的時間，還都沒有找到理想地方。那偶然的機會，這個來到南庄，就發現這裡真的好，啊，山明水秀，鳥語花香，真是人傑地靈，物阜人豐。 在臺北个公寓屋戴了歸生人，楊康寧一下仔就中意南庄，決定在這片度過未來个人生。這間使得看山景个書房，係佢盡好个所在。有閒个時，拿大筆寫字，落地生根這四隻字，就係佢對南庄情感个盡好描述。這幾年，同楊康寧有共款想法个人越來越多，南庄已經變做島內移民个熱門選擇。當然，引誘也跈等來。 如果以內政部從前的規定說，坡度超過30度就不得開發的話，如果保持這樣的話，我想南庄80%以上的土地啊，還是能夠保持它的純淨，就怕大家鑽法律的漏洞，違法的去開發。過度的開發只是因為少數人的急功近利，其實它不是一個長遠的看法。 在南庄个新住民，大部分係開發山坡地起屋，可比無長遠同整體个規劃，毋單淨會分山林變樣，也係潛在个危機。南庄有名咧，吸引來當多外地人，尞日个觀光人潮更加當多，塞車係常在發生个事。同臺灣所有風景區共款个命運，遊客經過个所在，定著留落當多个垃圾。這兜南庄人看著，正經當毋盼得。 𠊎兜當初个設計總體營造裡做，毋係愛恁樣呢。𠊎兜愛講𠊎兜附近盡淨俐恁樣，人客个品質盡好。哦，還過一直在談說交通个問題吼，要是變做一到禮拜日落去，車忒多，人忒多，垃圾忒多。 在捨毋得烏白擲垃圾个告示牌脣項，就係一大堆垃圾。這个畫面當剾洗。本來清清个水溝，脣項也係垃圾。這幾年只愛尞日，南庄人親身打造个美好家園就會變恁呢。這當然毋係佢所想愛个。南庄个觀光人潮，當然也吸引來生理人上門。所以在南庄，你會看著有人賣金門小魚乾，還有人賣日式章魚燒。當多遊客只愛中意就會買走。毋過這對當地苦心經營、堅守在地特色个商家來講，實係一大衝擊。 係毋係遊客啊來這尞吼，係有帶轉麼个有意義个東西。好比講，你去到南庄有麼个特色个產品，這特色个產品裡肚包含有客家个部分啊，有含包含原住民个部分啊，吼，包含恁呢社區人个投入个部分啊，吼，係毋係有顯現出來？去過南庄个人，應該攏知南庄有當多當有特色个咖啡店。毋過你應該也知，南庄無出產咖啡，帶動這股山中咖啡熱潮个，就係佢黃美珍。利用山中特色个寧靜，黃美珍顛倒利用咖啡，為南庄創造出另外一個特色。 𠊎个環境吼，只是照我自己的想法去做啦。𠊎並無講特別去強調講愛表現麼个客家的特色，啊，這一點我承認啦，吼。就講，你講真正能代表客家的特色在哪裡？其實這個意象也不是那麼鮮明啊。 為著圓夢，黃美珍22年前搬轉南庄老屋，一直到10年前開了南庄第一間咖啡廳，愛同人客分享佢所希望个生活。也係有人質疑咖啡廳無在地特色，毋過黃美珍用實際行動同大家講，佢對這塊土地个情感。為著分南庄更加靚，佢一間一間个同店家參詳，做了這兜整齊个商家指示牌。因為本來各个店家个指示牌大細、形狀攏無共款，放共下毋單淨分人看了目花花，也破壞南庄个好風景，另外也達毋到指示个效果。 若个招牌大，無表示講若个生理就一定會好，這係一種个觀念啦吼。重要个就講，若个店家係毋係你做到非常个有質感、有內容，這較重要。 其實毋單淨黃美珍，當多戴在南庄个人攏開始注意到，觀光人潮帶來个商機，表面上帶動地方發展，實也當多破壞南庄个靜同靚。 我想，我們對於觀光業、休閒觀光業這幾個字，可能要重新再去好好的深思。觀光是只是純粹看一看、走馬看花就好了嗎？還是你真的要休閒？好，我現在我越來越清楚，我的店是屬於休閒，不是，我不希望人家來觀光，看一看就算了。所以我會希望客人來到這邊，你坐一整個下午，坐一整天都OK。 不管你外地人，或者別位人，或者無就係特別後生出去恁轉來吼，你有一隻想法就講，𠊎愛轉來打拚，𠊎愛回饋𠊎个家鄉个喲。 希望佢仰般回饋？ 希望比如講，你南庄盡多學校啊，吼，有盡多社團啊，你賺了錢以後，你做得講，學校有欠麼个，𠊎做得回饋佢咧；社團裡肚有欠麼个，𠊎做回饋佢咧。哦，毋係講一定錢啊，這種力量个問題。哦，你若辦活動个，𠊎做出力啦。這下一般轉來係後生人無恁想。這個櫻花這麼大一顆哈，一隻小小天牛就是會是一窩下來哈，就把它幹掉了哈。所以哈，用這個水性的噴藥哈，是最環保，而且不像農藥那麼毒的藥，也可以把它殺死。 當細義个用盡無傷害環境个方法，為櫻花樹驅蟲，楊康寧已經完全融入南庄个鄉居生活。雖然佢毋係土生土長个南庄人，毋過南庄分佢美好个退休生活，佢用實際作為珍惜這塊土地。人潮為南庄帶來無限商機，也出現環境問題，還有商業同在地特色个衝突。在市區脣項个一個所在，幾位老人當作搞牌，潛在个問題無法度成間關心，因為堅持在意，這下个繁華使得繼續落去。 這鬧熱起來就當好啊，對鄉下大家啊有多少福利，係無人帶動人，愛觀光來吼，南庄就沒有辦法生存了。哎，會跑光光哦。早年行過繁華同蕭條，南庄在有發展潛力同人為打拚个條件下，又因為觀光變个當鬧熱，這也係當多人所希望个結果。毋過在歡喜後背，一兜隱憂煞也跈等出現。對南庄个發展同未來，各方个講法當像攏有道理。毋過類似个問題，煞也愛認真面對。正反意見攏有个南庄，可能只係一個例仔，因為麼人使得保證，未來過較多像恁仔个情形，毋會出現到臺灣別个所在。無毋著，生理人在商言商，當地个居民希望南庄變到鬧熱，也係大家都恁仔想个。島內移民也樂觀个認為，南庄个好做得繼續下去。毋過南庄鄉愛鄉協會實係當愁，因為佢兜注意到過度个商業發展一定會傷害到南庄个在地特色。對於南庄个未來，𠊎兜這下聽到各方个說法摎意見，還過恁樣个反省，確實值得𠊎兜多加關心。在臺灣毋單止係南庄，當多个所在，像係臺北縣个九份、新竹縣个內灣都有類似个問題。假使你也去過這兜地方，回想一下，當地个特色還留幾多咧？係毋係只有人潮，摎每一隻風景區都看得著个店仔？這兜一般人可能毋會特別注意，煞係國內風景區普遍有个狀況。也希望看了今晡日个報導，做得想想這一隻問題。在國邊陲个客人，遠離家鄉，歷經險惡个烏水溝，來到臺灣這片土地，會衝擊出麼个樣个火花？一部臺灣移民个歷史，也有客家先民个故事。3月初3開始，逐禮拜六暗晡10點，客家電視隆重上映。轉到節目現場，接下來係𠊎兜菸仔菸葉系列報導。76年政府開放菸酒進口，國產个菸仔需求量就降低當多。91年，臺灣加入世界貿易組織WTO，臺灣菸酒公賣局改制為菸酒公司，停止保證價數收購國產个菸仔，種菸个產業就快速打溜崎。經過菸農團體个抗爭，菸酒公司係以逐年面積減半摎打折个方式來打契約，到今年係最後一擺个收購。也就係講，臺灣長達百過年个專賣菸仔制度已經正式行入了歷史。菸仔無種咧，大批个菸農首先愛面對係現實个生活問題。無種菸仔，過後還做得做麼个咧？記者詹淑雲摎馮炎山就愛帶你深入分析臺灣菸產業个困境。在公賣局決定將菸草種植面積縮減三成之後，台灣的菸葉幾乎等於走入了歷史。 台灣加入WTO的效應，可能讓這些金黃的菸葉變色。今年的收購價從每公斤191元降到166元，收購面積也減少一半以上，多出來的菸葉只能銷毀。𠊎看你兜吼，速度當遽哦。當遽哦，啊，每日天光哦，在摘啊。好無？一兩點鐘、9點零鐘，有就歸身攏烏咧。你摎𠊎包个秘密。啊，無來電又愛洗毋起啊，難洗啊。這位係嘉義中埔鄉，逐年个1月到2月，菸仔摘收个季節。這位菸田就係恁樣無閒直掣个樣仔。臺灣菸葉光景最好个時節，種菸仔面積超過1萬公頃。民國91年，菸酒專賣制度廢忒之後，菸仔回歸一般个作物，體系个保障無咧，菸田面積緊來緊少。這下全國菸田單淨賰到702公頃定定。下擺在臺灣像恁樣菸農無閒摘菸仔个畫面，係毋係還看得著無人知。當重啊！當重哦，毋會輕哦，300斤个哦。擎等一捆一捆正摘好个菸仔，52歲个魏光生煞一定乜無豐收个歡喜。從最多種12甲个菸田到這下只賰到七分地，佢看起來係當無奈何。以前𠊎啊，一擺採收啊，35倍啊，吼，啊這下賰兩倍啊，愛喊𠊎這兜仰般生活下去？講笑講自家係末代菸農个魏光生講，厥屋下從阿公阿爸到佢三代人種菸仔，佢無麼个特別个專長，係講無種菸仔，還真實毋知自家做得衣食麼个來畜一屋大細。𠊎以前賣一年哦，賣差毋多200零萬个起錢，哦，成本扣賰个還有五六十萬。哦，該像𠊎五六十萬个工錢，做工錢𠊎家庭恁樣來生活就夠有啦咧，吼。啊這下毋係啊，賰該種兩三萬好賺，愛做麼个好？照調查，國內菸仔種植面積減少10%，就會造成1298儕無頭路。從民國76年開始，這20年臺灣菸田面積少了92%。照恁樣推算，就有12000個菸農分逼到也係半自願離開菸作。啊，講事實，較早分仔真正請足濟人个啊。以我本身就好，我較早分仔有法度請阮這三个攏讀私立的。這到目前為止，阮這三个含國立的我都負擔袂起來啊，莫講讀私立的啦。啊，你去放啊，緊下，你才袂跳出來。透過菸仔係摎菸酒公賣局契作，農民定著愛有執照正做得種菸仔。毋單淨做得有保證價數收購，還做得領各種个補助，做得講係在田項做事个公務員。當然，菸農乜定著愛遵守公賣局个規定，係講違規就會受到公務人員懲戒罰个處分。第一，菸農開始申請許可，吼，領該菸紙个時節，吼，就愛宣誓，吼，就講𠊎愛遵守菸農公約。該菸農吼，毋係簡單做个哦，你還愛對國家效忠哦，吼，你愛遵守麼个法條哦。所以，在這種情況底下，做得看出吼，菸農佢基本上个性質上吼，同一般个農民係無相同个。所以係講無得到政府个許可，一般人做毋得凊彩種菸仔。種出來个菸仔，無論品質好壞，做盡愛交還國家，做毋得私下買賣。菸業研究者馮興蘭分析，透過種菸仔對菸農來講係一種榮譽，因為佢兜認為自家係為國家種植作物。在50零年代時，當時个政府就講，吼，就政治人物就講一句話哦，就講，無食菸个人吼，還係好人啊，但係食菸个人還係好國人啊。吼，意思就講，你假使有發菸，吼，啊，所以你就會買該菸咩，啊，買菸以後，你其實就會增加國家个財政收入。在這種情況底下，甚至當時節為著愛讓吼菸農吼，菸為著種這個菸有一種，𠊎還在為國家做事情个那種鬥志吼。 臺灣專賣菸个制度從1905年日本收就開始了，專賣時間大約有100年恁長。透過菸農對國家財政有當大个貢獻，民國四五十年代經由臺灣菸酒公賣局繳庫个公賣利息，佔賦稅收入甚至超過20%。磅尾正逐年下降，到民國90年專賣制度廢忒个前一年，已經賰無5%。 臺灣个菸仔這下面對个還係講國外該種競爭吼，連臺灣本土个人都無一定愛揹自家臺灣个菸仔。無任何市場賣毋到出去時，其實基本上這財政个貢獻攏一直在降低。 菸業沒落受到影響个毋單淨係種菸仔个菸農，國產菸乜因為受到進口菸个影響，市佔率從頭擺个100%獨佔，直跌到賰到三成，一直到最近正慢慢回升。 應該是7月開始回升，11月超出日本潔泰公司。那到今年1月底，市佔率是36，剛才是說也是到38.6，市佔率38.6，那潔泰是32，那我們大概超出它5個百分點。 民國91年7月，臺灣菸酒公賣局正式改制做臺灣菸酒公司，摎另外四間來自英國、美國、日本个外國菸商競爭，本土菸業受到了當大个衝擊。未來菸農還做得繼續種菸無？就愛看國產菸个銷路仰般形。 短時間之內，應該我們的國產菸葉應該還會生存。我們現在不是要出口嗎？要進軍大陸啊，進軍東南亞啊。伊講，啊，恁臺灣出來分，啊，無臺灣分的話，攏是國外的菸，這個沒有意義。所以說，在本質上，我們一定要加臺灣菸葉。 這1000過公斤个菸仔，原本做得賣20萬銀，卻因為生產忒多分㧒忒。對菸農未共生个面孔，就做得看出佢个不滿摎艱苦。 啊，這咧，自從加入WTO以後，我們政府啊，吼，菸酒公司啊，攏對外國啊去進口，啊，𠊎个就放佢壞，放佢壞忒啊，這無效率啊，做肥料啦。 這下種菸仔壓力係緊來緊大，農民顛倒會煩惱菸仔豐收，因為政府毋收購，拿到市場乜毋會有人買。 頂高就係放菸仔，啊，底背就係焙菸仔。啊，不然你電窯。 哎呀，也電窯，也焙菸个電窯。 哦。啊，這下就無焙菸。 哎，也無焙咧，也準倉庫用。 啊，這下準倉庫。 哎，放穀个啦，放這放个啦，嘿。 71歲个郭劉發雲對臺灣个菸業盛衰看到當清楚。佢講頭過菸仔摘收个時節，常透愛六七隻電窯共下焙菸仔。該量時佢朝晨頭4點天還吂光就䟘床做事，到半夜正做得歇睏。這下用來焙菸仔个電窯，因為無菸仔做得焙閒忒咧。佢个六隻焙菸室就有三隻變做倉庫。 人家都無法度啊，菸仔都少个吼，人家都就會恁樣，當有法度个啊，無就放佢關，總講个，講客話講關門呢。 講頭過一多个時節。 哦，量多還焙毋起呢哦，焙毋起啊，頭擺量多焙30零窯，敢若一窯一窯啊，都愛30零窯。頭擺焙30零窯，也賰四窯就焙得，嘿。 這算會歹个有無吼？這分藥仔就是按呢。 哦，就歹个。哦，哦。 啊，這有效个藥仔就是按呢。這個黃金色个啊。 哦， 黃金色个啊。 哦，黃金色。 嘿。 哦，差遮濟啊。 嘿啊，嘿啊，嘿啊。 目前臺灣2000零戶菸農平均逐戶做得種个菸田面積大約係賰到三分地。菸仔收購價乜從逐公斤將近200個銀跌到賰到170個銀左右。這兜種了半生人菸仔个農民，係做得無奈何个接受，乜拿毋出麼个辦法來。當菸農佢愛開始這個權利分國家慢慢收轉去个時節吼，佢毋係單淨係講做毋得種一種作物定定吼，佢本來就有十八像恁仔，佢本來還係服務於國家个公務農吼，這下一下之間，國家講愛裁員呢。該兜菸農有十八感覺被拋棄吼，被拋棄个該種心情啊。 因為國產菸仔需求減少，菸酒公司乜鼓勵菸農回耕，提供一甲地105萬元个補償金，發出去个金額加起來有66億恁多。毋過對當多種了一生人菸仔个農民來講，分錢毋係辦法。 阮這擺有種的人會繼續種，無種的人啊吼，你予停兩三冬欲叫佢種，絕對無可能啊，無法度種啊。 今年40、50歲啊啦，啊，也欲出去食頭路，也無人欲請啦，人攏嘛欲愛彼落30外歲爾啦。啊，囡仔拄仔當開錢啦，像阮按呢三个囡仔啦，兩个讀大學的，啊，一个高中的啦，啊，欲考大學的啊，彼所謂外傷呢，有當時啊吼，真正吼，欲哭無目屎就對啦。 好的時候七八十塊也有，啊，平均單價哈，一整年下來，種這個差不多半年左右，可以採收半年。半年左右，它平均單價差不多30塊左右。 面前這一大片種等皇帝豆个田，原來種个乜係菸仔。面對菸田面積緊減少，魏光生試等種其他个作物。毋過佢還係希望政府做得輔導佢兜轉業。 較無規劃吼，大家都是哦，好像瞎子在打仗，亂打一通哦。大家做親落去種啊，啊，都會損傷個心啊，就賣無好價錢。有時節啊，該愛用忒佢會胖忒咧，哦，要那個吼，慧根啊，慧眼啊，慧眼就是哦，整個把它那個蔬菜慧掉，那個血本就無幾个，連肥料錢都無，莫講工錢。 今年菸仔採收，菸農面項完全無豐收个歡喜，大家思想著下二步愛仰般形行下去。像這下吼，菸仔摘忒啊，啊你兜就開始愛蒔田。 愛像這樣搞落去蒔啊，蒔田。無，也都無麼个好種啊。有啦，也𠊎嘛有種金瓜，還有種玻璃菜，逐樣有來種，一樣種著一種著个啊。 菸仔採收忒，菸農又開始無閒等種田，準備食藥仔。對佢兜來講，耕種係習慣，乜係本業。該量時種菸仔係配合政府个政策，毋過這下大環境改變，政府毋會過用保證價數收購菸仔，佢兜毋知政策會仰般形行，單淨要求做得安心耕種，還過穩定个生活。臺灣个菸產業最盛个時節，種菸个面積超過1萬公頃，這下全臺灣个菸田只賰下702公頃，平均每一戶个菸農大約只賰3分地做得來種菸。菸農種菸个規模變細，成本相對就提高了，有當多个菸農就算想種菸仔，也因為會了錢，煞只好來放忒毋愛做。頭過菸農種菸仔係配合國家个政策，毋過這下政府毋需要佢兜種菸仔了，佢兜希望政府做得有計畫个輔導佢兜改種別項，分佢兜做得穩定來過生活。臺灣个菸產業沒落係必然个趨勢，只毋過在轉型个過程當中，愛仰般分傷害減到最低，係當重要个課題。下隻禮拜𠊎兜个菸仔菸業系列報導就愛摎你講，菸產業仰般轉型。共樣啊。對，對，一場愛4點鐘。對，一定愛燒水啊，愛滾个啊。無你這冷水擲落去，佢就會火就躡忒去啊，攏。 啊，無燒就會熝凍啊。 會啊，這種慢慢會熝凍，無辦法啊，做事就恁樣。做生意个都上來啊，讀書，做生意，讀書，都討餔娘，全部都討。80年个哈，佢𠊎丈母娘有哈，𠊎丈母娘佢該片都有做啦。啊，𠊎摎𠊎太太結婚後，還有啊，還係生下會𢯭手啊，做做做做，也有時毋係啊。啊，𠊎丈母娘，我跟我岳父哈，就是講啊，用該日个有時自家出去做啊。 哇，我兒子在旁邊，我提的東西我拿不動啊。因為家己買啊。你要這樣子嗎？可以啊。這樣夠不夠？夠。冰哦，你倒一個冰哦。嘿，冰佢就燒軟軟啊哦，冰較好提，軟个較會膏膏啦。385。好，謝謝。佢就較會做生理啊，他做生理方面佢較會啊，很多啊。𠊎就較毋會啊，𠊎毋會，𠊎就做事啊。像這幾日有無吼，準時就會4點就會做，開始做了。做到暗晡夜看做到好啊，毋知毋知。他爸一副都11點啦，12點都有啊。大部分就會煮顧客啦，煮顧客就把習慣了哈，你就較無多人嘛。兩擺，美濃人靠佢培養个全國盡多个博士。現下，人老了，菸樓廢忒了。菸農同土地个密切關係又會改變。行過60年个美濃菸仔，另擺愛仰仔正好呢？3月19起始，美濃戀菸情。傳統个葺仔大體都係注重實用也係看靚个美感，特別係1960年代，臺灣个葺仔工業主要係在工廠大量生產，葺仔个定位係屬於較保守還有實用个用品也係工藝品。毋過就係在這隻時期出現了一儕打破傳統个後生陶藝家，佢安做李茂宗。李茂宗早期个作品，係分國內个藝評家講做係壞銅壞鐵，一直到佢得到國際大獎个肯定，正受到國內个重視。還過佢大膽个創作，也改變了該時還頭過開始个臺灣陶藝界。這下66歲个李茂宗已經係國際有名个大師級个陶藝家。今晡日最後一個報導，記者張惠儀摎徐偉文就帶你來認識這儕敢摎人無共樣个李茂宗。做得輕鬆个衫褲，出力緊搭肥泥，搣到歸身泥滾滾仔。佢係這下係在美國有名个陶藝家李茂宗。摎土，摎土完了以後，把它弄平，陶板，用手工陶板。現在我是做立體效果，你看，該時代，細細个時代，因為無遮好搞啊，就玩具啦，就去該泥啊，做人工个，學人腳樣个做人工，做一點玩具啊。那麼也喜歡畫圖啊，特別細細个都搞泥啊，喜歡塗鴉啦。 1940年，在苗栗縣公館鄉出世个李茂宗，細个時節屋下環境毋好，泥就係佢盡好个伴。搞泥搞久仔，搞出了興趣，佢決定愛行藝術个路。雖然屋下人毋支持，佢還係去讀該央時个國立藝專學做畫。 親戚朋友講：「欸，你在哪讀啊？」講：「在臺北讀書。」講讀麼个，𠊎毋敢講。為什麼？做麼个呢？因為讀藝術無人家看毋起啊。𠊎自家想，人家看毋起，藝術無出息啊，自家就愛鼓勵自家，勉勵自家，愛打拚。所以𠊎就把，如果𠊎客家人講，哦，用硬頸精神拚出來，愛打拚，該細細𠊎就恁樣想。 立志愛在陶藝這條路項行出自家个路，李茂宗知佢定著愛比別人還較煞猛。該央時學校安排个課程已經無辦法滿足佢，佢一直想愛做摎別人無共樣个東西，故所一放尞就去窯廠實地學習，增加自家實作个經驗。畢業過後，佢還係堅持創作摎傳統無共樣个現代陶藝，受東南本該央時還當保守个藝術環境接受。佢个陶藝作品甚至還識分人批評係壞銅壞鐵。 1968年有在臺北做出來的展覽啊，無人欣賞啊，甚至有人吼，在報紙罵𠊎講，李茂宗的現代陶藝都是破銅爛鐵啊，哦，那時候我要走這條路還是不走這條路，自己有內心的交戰，要走傳統的路線走，還是走比較現代的、自己獨特的作品出來？我那時候心裡很當富足啊。 這兜像係到罐嘴開一蕊花个繪製品，有兜罐身還鑽了當多孔，看起來像抽象畫，又一像有特殊个內涵。這就係李茂宗該央時分講係壞銅壞鐵个作品。這兜作品正拿到1969年西德慕尼黑國際陶藝展个金牌獎，也係國內藝術家第一擺得到這項光榮。佢乜總算證明了自家个堅持係著个。 特別𠊎等鄉親乜講藝術無出息嘛，哪有出息？佢紙畫乒鈴乓啷出來，外國種，佢報紙有寫外國種。當時个總統蔣經國有召見𠊎个，就送𠊎一套西裝呢。 得到國際肯定過後，李茂宗个陶藝創作正開始受到國內个重視。1972年，佢接受邀請去到美國舉辦巡迴展，在美國受到當好个評價。佢乜分美國藝術創作个自由風氣吸引到，決定愛歇到美國。 𠊎去到美國紐約吼，這個藝術的大熔爐啊，我覺得自己很渺小。雖然他們很肯定𠊎，然後學習的希望當多。 毋過到了美國，無知名度，無人識佢，攏總從零開始。為著生活，李茂宗甚至去中國餐廳畫看板。毋過，佢無放棄盡好个陶藝創作。 𠊎還係40年，做前10年打工，後10年，差不多前20年以前就為了維持家具哈，經濟力穩定。後25年來，𠊎就回到我的自己，做我的作品創作。 緊追求創意个李茂宗，在美國个時節，乜試試看啊，在作品項加入當時西方流行个超現實主義。毋過佢發現，佢正經想愛个毋係跈流行。 這個東西是西方的還是東方的？東西方的交界就美，因為我們是東方人，到美國的西方是西方的世界去打入美國的西方的藝術主流。我都剛剛講過，這個只是跟班而已，從你天竺米方走啊，𠊎恁樣想，𠊎就想，哎呀，這是當痛苦。有暗晡，𠊎又覺悟了，這個東西不是我李茂宗會行的路。因為我這個是大很大的陶板，對不對？兩張大陶板，把它轉轉，而且我很滿意我這件作品。扭轉乾坤。這個作品是扭轉乾坤。我從這件最近的作品，從這裡開始扭轉乾坤。當時就是說，我的意念就是說我心靈啊的感受，就是要把它轉換變成我另外一個境界去，借我這個作品來轉換我的心情。 這個花剌筆薄看起來變形个陶藝作品，係直接用陶板自然个黏、吸、接來做成个。從臺灣漂洋過海到美國，林茂宗放忒傳統个手拉坯製作方法，尋著了自家特殊个風格。 這個土的意思就把土當作不是土，我當作一個材料，啊，因為陶藝都是瓶瓶罐罐，對，我現在就是把它變成我自己的一個獨特的一個想法，對，把它立起來。 林茂松老師，他在整個國際藝術的這一個境界當中，其實是我們國內蠻突出的一個非常值得我們來學習的大師。那他在創作的當中呢，其實蘊含著很多他內心世界的一些詮釋。不過他用一種抽象的形式，而且透過我們的媒材，不管是說陶藝方面，還是說他在彩墨方面，其實都有獨特的一些他的成就。 上隻月在臺中个廣基藝術中心展出林茂宗个陶雕創作展。佢獲得傳統大膽个陶藝創作，就當分人稱說。 很多的那個作品跟以前，其實他已經跟那種很藝術化了，不只是實用的東西。以前的陶瓷都是比較實用，偏向於它很實用，或是裝飾。可是現在它那種把那個藝術昇華了，它很抽象啊，然後想像空間很大。 我比較喜歡以畫畫的方式來呈現， 就是那種陶板。 陶板畫來做呈現，這樣，因為我覺得立體的作品對我來講，我並沒有概念。那以一般我們一般人來看，畫字畫也好，國畫或是也好，就是說，或是現代的作品也好，平面的來講的話，我可能在平面的作品上面，我會跟他會有一些互動，心裡面會有一些互動。 在樟宜高个清水休息站，有三座大型个陶雕作品，看起來像係點燈器个目珠，中央放个千里鏡，做得做180度个旋轉，分民眾看啊清水坪營地裡，同時欣賞恁靚个風景。這乜係林茂宗个作品，安到歷史之眼。 這個當初我這個作品還可以用望遠鏡看海的跟這個清水鎮的。當初呢，就是說要望遠這個當初的清朝的這個歷史的文化的遺址要保留下來哦。那麼還可以看過去到現在，你要緬懷過去的歷史跟未來。 林茂宗个陶藝創作毋受形式个限制，毋單淨係桌頂放靚个陶藝品，也做得做出大型个裝置藝術，發揮佢盡大个想像力。這恁多年來，林茂宗開始摎佢在美國个創作帶轉苗栗。佢講這係落葉歸根，人係年多歲了，總係會想轉到自家个故鄉。林茂宗在苗栗造橋摎學生仔林烈浩共下開一間純青窯。純青窯除忒放佢恁多年來个作品之外，盡主要个目的係愛推廣佢盡好个苗栗泥。 苗栗土是全省最優良的陶土，用天然瓦斯，又人才濟濟，人才也有，技術也有，苗栗人、客家人有打拚个精神，又有恁呢陶瓷个技術，恁呢三點，這三點嘛，也國寶，國家的文化的產業應該要保留下，繼續發展才可以。所以啊，純青窯是我們𠊎兜同林先生合作个一個將來要努力个發展。 苗栗灰个泥个雜質當多，過渡元素當多，溫度燒到佢个，因為逐項个泥个成分無共樣，溫度無共樣咩，你燒到佢熟，磁化以後嘛，因為過渡元素多，燒熟以後就紅外線就出來，過來佢裝水嘛，會活化，裝酒會香，裝茶米，又嘛會香。做一個海外遊子，林茂松心肝頭肚有一種強烈个家鄉情結。看著苗栗會日見日沒落，林茂松試著當打爽。 治標的這個沒有培養人才咩，跟社會上政府也無去重視，所以呢，苗栗的陶瓷業紛紛走出，所以這苗栗的陶瓷業沒落下來。這一代無做下去，下一代、下一代慢慢都沒落下來，就當可惜了。所以陶瓷的發展啊，對苗栗來講非常可惜。 佢希望透過自家个力量，藉等澄清窯做出優良个陶藝品，將苗栗泥推廣出去。林茂松摎細个時節搞个泥，變做一生人个事業，學生林烈浩乜受著影響。 啊，搞土搞到恁樣哦。 哎喲，個人興趣啊，個人興趣啊，這個𠊎剛才一開口𠊎講愛有專業，愛有專長興趣嘛，對不對？因為𠊎除了搞了廢个，因為其他𠊎都毋會嘛，因為緊搞緊興趣嘛，吼，今日也愛來出來人知嘛，吼，做到毋著啊，做出來嘛就啊，這個做毋得恁樣，又毋記得了，這個很好玩，做廢个，尤其是用苗栗廢，真个當好搞。 做陶藝啊，一路走來做陶藝，這是我精神的一個食糧，一定要創作下去，這樣，當快樂啊。雖然當辛苦，一路走來做陶藝當辛苦，但是那個精神是很愉快的，當快樂的。因為創作的過程很快樂的。 一個在泥竇肚大个細人仔，藉等特別个陶藝創作，總算出頭天，也證明了自家个藝術實力。結束了恁多年在外庄生活，老了總算轉到家鄉。紐約个泥，故鄉个泥，用佢一雙充滿感情个手，展現無限个創意。 林茂松講，佢在該創作陶藝个時節，都係順等佢个感覺恁樣做下去，自家就像係摎泥進行一場想像力个對話，愛分泥全新个生命力。林茂松个陶藝係從苗栗个泥開始个，故所雖然佢長時間在國外歇，佢也決定摎自家个作品放到苗栗，分大家來看佢个作品，認識故鄉个泥。這下林茂松還係持續个創作，大膽創新摎改變。佢摎陶藝个創作看做係人生當中永遠毋會停止个挑戰，只要還做得停動，佢就會一直个創作下去。以上就係這隻禮拜个客家新聞雜誌，感謝若个收看。下隻禮拜共一隻時間，也請繼續轉到17台个客家電視台。承蒙大家，恁仔細，再會。